এক গাওয়ালি, আনছইন এক গাওয়ালি। আসসালামু আলাইকুম, welcome to Sylheti অনলাইন। আমি শেখ জুয়েল আহমদ, এই মুহূর্তে আছি সিলেট বন্দর বাজার। বন্দর বাজার থাকি সরাসরি লাইভো ঢুকলাম। আসলে এই মুহূর্তে আপনারা যারাও জয়েন অইছইন, প্রত্যেকরে আইজ সিলেটর রাইতকার বাজারর সৌন্দর্য ইনশাল্লাহ দেখাইমু। আপনারা দেখতা পাররা সিলেট শহরর যে বন্দর বাজার, যেখান থাকি আমি এই মুহূর্তে লাইভো আইছি। একজন চাচায় রাইতকে বেচরা, এখানর মাঝে মূলা বেচরা, এরপরে এই ইটারে কিতা কয়, শাক, লাল শাক বেচরা, কদু বেচরা। চাচা, ইটা কদু কই থাকি আনইন? ইটা টুকর বাজার থাকি। টুকর বাজার। ইটা পিস কত? ইটা ছোট বড় আছে, যেটা নিবা ওটার দাম। ছোটটা কত? বড়টা কত চাচা? ওগুলো ওখানে আপনার 60 টাকা রাখুন। 60 টাকা বড়টা। ওজনে কতখান অইবো? 5 কেজির উপরে। 5 কেজি? 5 কেজি কদু চাচায় বেচবা 60 টাকা। 5 কেজি কদু 60 টাকা। আর ইটা কত বে চাচা? লাল শাক। লাল শাক? 15 টাকা। 15 টাকা কেজি। আটা। দেখি চাচা, এক আটা কত বড়? এটা বড় আছে। দি দেখাও চাইন ভাই এক আটা। দি, মাশাআল্লাহ, বহুত বড় আটা না নি? বড় নি ভাই আটা ইটা? বড় ফ্রেশ। আর মূলা কত চাচা? হ্যাঁ? 40। 40 টাকা মূলা। আলি। আলি। দেখি এক আলি দেখাও চাই। এক আলি দেখাও ভাই। মাশাআল্লাহ, ওই তো এক আলি মূলা 40 টাকা। ফ্রেশ মূলা, ও মাত্র কিতা করি আইছইন জমিন থাকি। ইটা কিতা চাচা? লাই। দাও, একবারে 15 টাকা আটা। 15 টাকা আটা। এক আটা দেখাইবা নি? ওই তো এক আটা 15 টাকা চাচায় দেখাইরা। মাশাআল্লাহ। মূলা ভাই, গন্ধ ন আর ভাই, এগুলা আমাদের এখানে অভাব নেই। পলাশ মাহমুদ ভাই লেখছইন, জাজাকাল্লাহু খাইরান। ইনশাআল্লাহ। ওই দেখইন ভাই, আমি এই মুহূর্তে দেখতাম পারলাম অনেকজন জয়েন অইছইন। আসলে আমরার আমরার এখন ইমাম সাব এদিকে অসুস্থ, প্যারালাইস। প্যারালাইসিস। ইয়াল্লা, এখন আমি তো লাইভর মাঝে, এখন কিতা করতাম কোন চাই? হ্যাঁ? আমি এখন একটা প্রোগ্রাম করার মাঝে, এখন সাহায্য করতাম নি? বাবা ভাই, আমিও অনো 20 টাকা নেও কি? বাবা, মাফ করো। আসলে বর্তমান অবস্থায় আমি যে জাগাত আছি, ই জাগাটা অইছে গিয়া সিলেট বন্দর বাজার। ই বন্দর বাজারো অনেক মানুষ অকল তারা আইন। আর এখানর মাঝে আপনারা দেখতা পাররা, আমি একটু কমেন্ট করলাম। আমজাদ বিন ভাই লেখছইন, "আসসালামু আলাইকুম।" ওয়ালাইকুম সালাম। আমিনুর ভাই লেখছইন, "আসসালামু আলাইকুম এভরিওয়ান।" আমিনুর ভাই, আপনারে ফোন দিছলাম ভাই, আপনে মনে হয় বিজি। রেদওয়ানুদ্দিন ভাই লেখছইন, "হ্যালো।" সাদের লাউ বানাইলো মোরে দেওয়ানা, আমরার আমজাদ ভাই লেখছইন। আর অনেক ভাই বইনাইন্তে তারা কমেন্ট কররা, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আসলে সিলেট বন্দর বাজারর যে এলাকা, ই এলাকাত কিন্তু এই যে রাইতকের যে একটা সৌন্দর্য আপনারা এই মুহূর্তে দেখতা পারবা। অনেকজনে অনেক মিসও কররা, ওয়ার্ল্ডর বিভিন্ন দেশ থাকি জয়েন অইছইন। প্রত্যেকরে কইমু প্লিজ ভিডিওটা শেয়ার করবা। এই মুহূর্তে পলাশ মাহমুদ ভাই লেখছইন জামালপুর জেলা, চান্দনবাড়ি গ্রাম থাকি তাইন জয়েন অইছইন। আব্দুল্লাহ রহমান লেখছইন, "নাইস, কুয়েত থাকি দেখতেছি, জাজাকাল্লাহু খাইরান, যে সুন্দর। আমি ঘর থেকে দেখরাম, আমার শাক সবজি দেখে খুব ভালো লাগের। আমি নরসিংদী থাকি দেখরাম।" ওকে, ইনশাল্লাহ দেখাইমু। "আসসালামু আলাইকুম ভাই, কেমন আছেন?" অনেক অনেক ধন্যবাদ। আর এখানর মাঝে ওই দেখইন, আমি আসলে সিলেট বন্দর বাজার, বাজারর যে সৌন্দর্য ইনশাল্লাহ আপনারা এই মুহূর্তে উপভোগ করতা পারবা। আর এখানর মাঝে অনেক মানুষ অকল জয়েন অইছইন। আপনারা দেখতা পাররা, সিলেট রাইতকে কিন্তু অনেক মহিলা বা পুরুষ তারা রাইতকে, দিনো অনেক বিজি থাকইন, বিভিন্ন কাজে কামে থাকইন, কিন্তু রাইতকে তারা কিন্তু সবজি তারা বেশি কিনা বেচা করইন। আর ওই দেখইন একজন ভাইয়ে লইয়া বইছইন। ভাই, এটার নাম কিতা প্লিজ? কোনটা? ওটার নাম? ব্রকলি। হ্যাঁ? Broccoli. Broccoli. Broccoli এটার নাম। এটার কেজি কত ব্রকলির? ব্রকলি কেজি মাত্র 50 টাকা। 50 টাকা এটার কেজি, ব্রকলির কেজি 50 টাকা। ওই দেখইন, এটা কিন্তু দেখতে একবারে ফুলকপির মতো। এটা বড় মাছ দিয়া খাইন নি ভাই? ভাই, মাছ দিও খায়, ভাজি দিও খায়। ভাজিও খাওয়া যায়, মাছ দিও খাওয়া যায়। ওই তো ভাইর এখানর মাঝে কদু। আর ইটা একটার দাম কত ভাই কদু? ভাই, এটা হলো একটা 40, 30, বাড়ে গেলে। এটা দেখাইবা নি আতো করি? কষ্ট করি দেখাইবা নি? এটা কত? 30 টাকা। ওজনে কত আনিব? ওজন ভাই, এটা মাছ, 2 কেজি, 2 কেজি। জি, চাচা লইছে না তো? কত আনিব? 2 কেজি। 2 কেজির দাম কত? 40 টাকা নি ভাই? 40 টাকা? ওটার দাম? পিস কত? ওটার দাম কত? 2 কেজি ওজনর এটা 40 টেকা ভাইয়ে বেচরা। আর এই মুহূর্তে আমি দেখরাম অনেকজন ওয়ার্ল্ডর বিভিন্ন দেশ থাকি জয়েন অইছইন। আপনারা একটু জানাইলিবা যে লন্ডন কেজি হিসাব বা মিডল ইস্ট থাকিও যারা জয়েন অইছইন, কেজি কত, এগুলার কেজি কত একটু কইলিবা প্লিজ। ইখানো ভাইয়ে 40 টেকা দরে এগুলা কেজি বেচরা। আর এই যে কদু দেখরা আপনারা, ইটা অইলো গিয়া 30 টেকা, 40 টেকা কদু, এক এক পিসর দাম 40 টেকা। আর এরপরে আরও আছে ইখানোর মাঝে, উরি আছে, তারপরে শসা আছে, লুবি আছে, ওই দেখইন লুবি, সরি, সরি, লুবি আছে। ইটা কুন জাগাত ফলে ভাই? ইটা কুন জাগা থাকি আনো? টুকর বাজার থাকি। কেজি কত কইলা? 50 টেকা কেজি। ওকে। টুকর বাজার ইটা পড়ে, ইটার কেজি অইলো 50 টেকা। দেখি আর একটু সামনে যাই। আর ওই দেখইন, ইখানোর মাঝে রাইতকে আমি একটু কমেন্টও পড়িলাই। আমি দেখতাম পাররাম আমরার ফয়সল ভাই জয়েন অইছইন, এম এ রউফ ভাই, MD M A Rauf ভাই লেখছইন, আমিনুর ভাইয়ে, এম এম রহমান লেখছইন, নাইস লাগের ভাই, জাজাকাল্লাহু খাইরান, সুবহানাল্লাহ, আমার আমিনুর ভাইয়ে লেখছইন, watching from Washington. আমরার আমজাদ ভাই, আমরার অ্যাডমিন, সুন্দর কমেন্ট করছইন। এরপরে ফয়সল মিয়া ভাই লেখছইন, মাশাআল্লাহ। আর একটু দেখাইলাই আমি, আর I am বড়চলি, কিতা লেখছইন ভাই, প্লিজ, আমি বুঝরাম না। I love broccoli, I love broccoli, আমার ফয়সল ভাই লেখছইন। আসলে ব্রকলিটা আমি নিজেও এখন পর্যন্ত খাইছি না, আর আমিও দেখছি ফার্স্ট, আইজ কয়েকদিন ধরি দেখরাম এগুলা বাজারো উঠছে। যাই হোক, হয়তো লেবু লইয়া আরো জনে বইছইন, লেবু, এরপরে ইখানোর মাঝে ইটারে বাখর পাতা, এগুলা ফ্রেশ বাখর পাতা, ঘ্রাণ, নাকো দিলেও ঘ্রাণ, আর খাইলে তো আরো ঘ্রাণ। এর বাদে এগুলা ডালিম, ডালিমর কেজি কত ভাই? এক দাম 180। এক দাম 180, কম নাই? দাম যেমন একটু বেশি লাগে ভাই। বেশি ভাই, দাম বাড়ছে। বাড়ছে? ওকে, ওকে। ওই যেমন কমলা, কমলা, এরপরে সবজি লইয়া বইছইন আরো জনে, সবজি, এরপরে তো ডালিম। যাই গিয়া আমি সামনে, ওই তো আরো জনে বিড়ি খাইরা আর কদু বেচরা, ওই তো একজনে খাইয়া আরো জনরে দেরা। করোনা থাকতো কিলা বাংলাদেশো, একজন বন্ধুয়ে আর একজন বন্ধুরে দেরা খাইয়া। আল্লাহু আকবার। আল্লাহ মাফ করো। ওই তো চলের ও বাদাম, সবজি কিনার বাদাম। সিলেট লাইভ বেশি ভালা লাগে। আব্দুল্লাহ রহমান ভাই লেখছইন, জাজাকাল্লাহু খাইরান। ওই দেখইন, ওই তো, ইটা চাচা কত দাম অইছে? হ্যাঁ, 30 টেকা বেচরা। ওহো, ওজনে কত আন? 2 কেজি? 2 কেজি ওজনর কদু 30 টেকা বেচরা। এরপরে কলা, এর বাদে আছে ইটারে কিতা কয়, বরই, ফুল বরই। ফুল বরই। ইটা বরইর কেজি কত? 60 টেকা। আর ইটার কলার কেজি কত? কতজন মানষে দেখরা, ওই দেখইন আপনারে। দেখছইন? ওয়ার্ল্ডর বিভিন্ন দেশ থাকি দেখরা, তারার কুস্তা কইন, ও সামনে যাইন। ও কলার সরিয়া তলইন। ইটা আলি কত ভাই? আলি 35। আর কান্দা? কত কান্দা? ওটা কত? ও কান্দা কত? আতো লইয়া দেখাও। মিঠা অইবো নি? এগুলা নিজে পাকাও নি না পাকনা আনো? নিজে কিলা পাকাও? ও ভাই, মাতইন না অইলে আছরা। ও ভাই, অইলে আছরা কেনে? ওই তো, ওই ভাই মাতইন না অইলে আছরা। পলিথিন দিয়া পাকাও। কুনু ভেজাল আছে নি কলার মাঝে? আপনে ইটা করইন, আপনে কইতা পারইন না নি? কুনু ভেজাল ভেজাল থাকলে কউক। ফ্রেশ অইলে ভাই আমি নিলাম না কিছু। তো ভাইয়ে গ্যারান্টি দিছইন, ইনশাআল্লাহ ফ্রেশ আছে, তো নেওয়া যায়। আমিও কিছু কলা নিমু ভাইর গেছ থাকি। কত সময় আছইন ভাই? 2-2.5 ঘন্টা। তো একটু দেখাইলে একটু সৌন্দর্য। ওকে। দিয়ে কলা দেখাও চাইন ভাই, একটা কলা খাবাও আমারে প্লিজ। ইনশাআল্লাহ, 10 টেকা ভাই, ভাই, একটা খাবাও, একটা খাবাও। খাইয়া দেখি মিষ্টি অয় নি। ও ভাই, না, না, আমারে ওটা থাকি দেও, কান্দা থাকি দেও, আমি নিমু তো। ওই তো ফ্রেশ কলা, আসলে দেইখা আমার নিজরও ভালা লাগছে। একটা আগে খাইয়া দেখমু আমি, এটা মিষ্টি নি, মিষ্টি অইলে নিমু। আচ্ছা, আমি একটু দেখাইলাই, পরে খাইমু ইনশাল্লাহ। ও ভাই, আসো না নি? আইরাম নি ভাই। ইনশাল্লাহ, একটু দেখাইলাই আপনারারে। আর আমার এখানের মাঝে আসলে এত একটা ব্যস্ত একটা সময়। মেলা, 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 রবি সিংহের মেলা। ওই দেখইন, পাপকর্ন, পাপকর্ন ভাজা। ভাই, একটা মিনিট। পাপকর্ন ভাজা। কলাউলি ভাই আসলে খুব রসিক। কেমনে যাইতাম? ওবায়দি যাই কি? ওই তো নুডলস, নুডলস। তা নুডলস একটা কত ভাই প্যাকেট? 200 টাকা। এই প্যাকেটর লগে কিতা ফ্রি? ও দুইটা ফ্রি। ওটা ফ্রি, ও দুইটা ফ্রি। জি। এমনি রেট কত লেখা? রেট 200 টাকা। আর লগে ওটা ফ্রি? না, না। ঠিক আছে। বেনো, সিলেট এখন বেনো মিলে নুডলস। বেনো নুডলস পাওয়া যায়। হয়তো মার্কসর দোকান। ফরমালিন আছে নি কলায়? ভাই, ফরমালিন তো নাই ভাইয়া কইলা, কইলা নিজে তাইন পাকাইছইন। এটা কোনো সমস্যা নাই। লাইভটা ক্লিয়ার আছে নি? সাউন্ড ঠিক আছে নি? একটু বুঝাইবা। হয়তো ডিম, ডিম, এরপরে হয়তো ওটার ভিতরে বিস্কুট, গরম বিস্কুট। একটু সামনে যাই গিয়া আপনারা, হয়তো পান বেচরা একজন চাচায়। আপনারা সকল লগে থাকউক্কা, ইনশাল্লাহ। দেখি আমি ধীরে ধীরে আপনারারে লইয়া নি একটু মাছ বাজার যাইতাম পারি। ওই দেখইন, এগুলো হইছে গিয়া লেম্বু, এরপরে নাগামরিচ, এরপরে ওই তো নাতকরা, এর বাদে আর কিতা দেখাইতাম, ওই তো খরগোশ, খরগোশ মাশাল্লাহ খুব সুন্দর, ছোট বাচ্চা খরগোশর। জুয়েল ভাই, আমার পক্ষ থাকি একটু বুলেট চা খাওয়াউক্কা, সাউরার ভাই টাকা লইয়া আইরা। ইয়া আল্লাহ ভাই, বুলেট চা কুনানো? আমিও ওই দিন সিলেটি অনলাইনো লাইভ দেখছি ভাই, বুলেট চার। এটা তো যাওয়া লাগবে স্টেডিয়ামো, দেখি ভাই, ইনশাল্লাহ খাওয়া যাইমু। হয়তো ফাইক্কার দোকান, মাশাল্লাহ খুব সুন্দর খরগোশ। ওই দেখইন খরগোশ, জোড়া খরগোশ। এগুলা চাইলে আপনারা নিতা পারবা, সিলেট পাইবা এগুলা, বন্দর বাজার আইলে পাইবা। দেখি ভাই একটু, ওই দেখইন উরির বিচি, এরপরে বন্যামুখী, ওই দেখইন বন্যামুখী, হুটকি দিয়া খাইন ইতা বন্যামুখী, হুটকি দিয়া, বন্যামুখী হুটকি দিয়া খাইন। আমি নিজেও ভালা পাই বন্যামুখী। এটা আমরা বিশেষ করি সিলেটর যারা আছি, আমরা সিলেটি ভাষায় এটারে কই বন্যামুখী। এর বাদে একটু যাইগি ভিতরে, মাছ বাজারর ভিতরে, সুপারি, কত জাতর সুপারি। খরগোশ দেখান আমার আমিনুর ভাই, ভাই, ইনশাল্লাহ একটু বাদে গিয়া দেখাইমু, একটু মাছ দেখাইলাই। ওই দেখইন মাছ বাজার গিয়া ঢুকরাম অখন, মাছ বাজার। ও গেলাম ও মাছ বাজার। মাশাল্লাহ, ওই দেখইন কত জাতর মাছ। পয়লা দেখিলেন গোয়াল মাছ, বড় গোয়াল মাছ। তো বড় বড় মাছ, মাশাল্লাহ। রৌ মাছ। এটা কার্পু নানি ভাই? কিতা নানি? কাতলা, কাতলা। কয় কেজি ওজনর দিব? 10 কেজির উপরে। 10 কেজি ওজনর কাতলা মাছ, মাশাল্লাহ। চিতল, এরপরে এই বড় ইচা, গাগট, চেং মাছ, যেটা, এর বাদে শিং মাছ, মাগুর মাছ, ওই ধরুন বড় বড় গাগট, মাশাল্লাহ, টাটকা ফ্রেশ। বড় গোয়াল মাছ। আসলে ক্যামেরাত কিলান উঠের জানরাম না, তবে ইটা খুব বড় একটা মাছ, একবারে ফ্রেশ, হাব্বুয়ার মাছটায়। জানি, জানি, জিতা। ওই তো। জিতা ফ্রেশ মাছ, অনেক বড় মাছ। এরপরে ইলিশ মাছও আছে এখানোর মাঝে। ওই দেখইন ইলিশ মাছ। ইলিশ মাছ, এর বাদে আর কিতা দেখাইতাম ভাই? দেশর মাছ বাজার। ওই দেখইন কাতলা, বড় কাতলা। ইটা কাতলা না নি ভাই? কয় কেজি অইবো আনুমানিক? 14 কেজি কাতলা। মাশাআল্লাহ। ওই দেখইন মাছ। আসলে এই যে বাজার, ইটা, ইখানো কিন্তু খুব ফ্রেশ মাছ অকল পাওয়া যায়। আর ইখানো যারা ব্যবসায়ী আছইন, তারা ফ্রেশ মাছও বেচইন। আর আপনে যে জাতর মাছ চাইবা, অউ জাতর মাছ পাইবা ইখানো। একবারে জিয়ল থাকি ধইরা সব ধরনর মাছ ইখানো আইলে ইনশাআল্লাহ পাইবা। ভাইর দোকানো কি জাত কি জাত মাছ আছে? আমার দোকানো বোয়াল আছে, চিতল আছে, বাউশ আছে, রুই আছে। ডেইলি কতজন মানুষ অইবো আইন ইখানো কাস্টমার? আমরা কত টেকা বেচতা পারইন এভরিডে? মাইন্ড করবা না, কত টেকা বেচতা পারইন? আমরা সেল করি 70-80, 50, এরকম। 70-80 হাজার এভরিডে। কি জাত কি জাত মাছ আছে আপনার ইখানো? রুই মাছ, চিতল মাছ, বোয়াল মাছ। সবগুলা আছে। কাতল আছে, ঘাস কাপ আছে। ভাইর বাড়ি কোন জাগাত? টুকের বাজার। টুকের বাজার। শেরপুর যে মাছর বাজার অয় জানইন নি? জি। ইখানো গেছলা নি কুনুদিন? ইখানো গেছি, এখন তো হুনছি আমরা করোনার কারণে মেলা বন্ধ। মেলা যদি অইতো গেলা নে নি? গেলে কেমন সেল করতা ইখানো? ওগুলা 2-2.5 লাখ টাকা। বেচতা পারইন? 2-2.5 লাখ টাকা। আমরা তো ইখান থাকি আচ্ছা ভাই, ই মাছগুলা যদি থাকে, তাহলে একটু কিতা করইন? মানে, ইগুলা রাখইন কিলা? ওইগুলা রাখি না। আমরা এই যে গুন্ডু অইবো, এগুলা আমরা রেস্টুরেন্টে যাই, তারা কাটিয়ে দিতে। ওহো, ইগুলা আর ফসাইন না? না। ফ্রেশও বেচিলাইন। জাজাকাল্লাহু খাইরান। ওই দেখইন মাছ। ইয়া ইলিয়াস ভাই, একটু শেয়ার করবা প্লিজ। আপনে দেখতা কইছইন, ইনশাআল্লাহ দেখাইমু। তবে একটু শেয়ার করবা। ওই দেখইন মাছ, মাছ আর মাছ, গাগট মাছ, ওই দেখইন মাগুর মাছ, ওরে ফ্রেশ মাগুর, মাশাআল্লাহ। বড় বড় মাছ, ইনশাআল্লাহ। ওই দেখইন বড় বড়, ইগুলা ফ্রেশ ফিশ, বড় বড় মাছ। ক্যামেরাত কিলা উঠে জানরাম না, তবে মাছ কিন্তু অনেক বড় বড় মাছ। আরো দেখাইরাম। ওই দেখইন, কত বড়, রক্ত লাগাইল মাছর মাঝে। রক্ত লাগে না বাবা, আর সাইজ মাছ লাগে। কিতা ইটার মাঝে? বাউশর রং। মাছর রং। মাছর রং। ওহো। ওই দেখইন, মাছর রং ইটা, কালার ইটা ওলাখান। ই যে মাছ আছে, মাছর কালারটা ওলাখান। লালটি। মাশাআল্লাহ। খাইল্লারা মাছ, তারপরে গুতুম মাছ। এরপরে আইবা নে ভাই, বহুত মানুষ আইবা, আপনার ইখানো বহুত মানুষ আইবা ইনশাআল্লাহ। এরপরে বাইম মাছ। আপনে কইলাইন, আপনে কইলাইন। কইন, আইবা নে? কও। কও। ও ভাই সাহেব, মাছ কতটা দেই আমরা, খালি ভাই আপনারে দেখাই না। আমরা তো বেচতাম আপনার লইয়া বইছি। দিলে কিছু খাইবার লাগি। পয়সা দিবা না, বিদেশ থাকি আইয়াও। কইছইন আইবা, আইয়া নিবা, ইনশাআল্লাহ। এক ভাইয়ে কইছইন যে আইয়া মাছ নেওয়ার লাগি, আপনারা যারাও দেখরা, তো ইনশাআল্লাহ আইবা। ই বাজার ইটা পড়ছে বন্দর বাজার, সিলেট বন্দর, বন্দর থাকি, বন্দর করিমুল্লা মার্কেটর ধারো ই বাজার, ইটা মাছর বাজার। ইখানো অনেক ফ্রেশ মাছ অকল ইখানো পাওয়া যায়। ওই দেখইন মাছ। এরপরে হুটকি, ওই দেখইন হুটকির বাজার। বাজার। মাশাআল্লাহ। তেতই, ওই দেখইন তেতই, ফ্রেশ তেতই, ফ্রেশ লেবু। হাজাইয়া থইছইন ভাইয়ে লেবু, হাতকরা আর নাগামরিচ। ওই দেখইন ফাতা উতা লাগাইল লেবুর মাঝে। মাশাআল্লাহ। ফ্রেশ। বাংলাদেশর সবগুলো আমরা ফ্রেশ খাইরাম। আল্লাহর কাছে লাখ লাখ শুকরিয়া, লক্ষ কোটি গুণ শুকরিয়া জানাই। আল্লায় দেন আমরারে এমন এক দেশো জন্মগ্রহণ আমরা করছি, বাংলাদেশো। ই দেশো আমরা মাছ থাকি ধইরা যে কুনু জিনিস ফ্রেশ খাইতাম পাররাম, কিন্তু কিছু অসাধু ব্যবসায়ীরা আছইন, যেরা অনেক খানির মাঝে ভেজাল মিক্সচার কইরা বিক্রি করইন। আসলে ইগুলা যেরা ভেজাল মিক্সচার কইরা বিক্রি করইন, কাল কিয়ামতর দিন ইটার জবাব দিতে অইবা। এই ভেজাল খাওয়ার কারণে অনেক মানুষ কিন্তু বেমারো পড়ইন। তবে আপনারও একটা কথাই আছে, নাক কান, চউখ কান খুলা রাখার লাগি, মানে সবচেয়ে ভালা চউখ কান খুলা রাখতা আপনেও। চউখ কান কেনে কইলাম খুলা রাখতা, কারণ অইছে একটা জিনিস কিনতে অইলে আপনে ইটা বারবার যাচাই কইরা আপনে কিনতে অইবা, বারবার যাচাই কইরা দেখিয়া কিনতে অইবা। কারণ আপনে যদি আপনার ভুলে আপনে ঠগা খাইন, তে ইটার লাগি কেউ কিন্তু দায়ী নায়। আপনার ভুলে আপনে ঠগা খাইলে ইটার লাগি আপনেও, ইটার লাগি অন্যজনে ঠিক আছে ঠগাইছইন, কিন্তু আপনে অবশ্যই ইটা খেয়াল করতা, খেয়াল করলে সবচেয়ে ভালা অইবো, কারণ অইছে আপনারে কেউ ঠগাইতো পারতো নায়। তবে সিলেট দেখানির মতো অনেক সুন্দর সুন্দর জাগা আছে, ইনশাআল্লাহ আমি পরবর্তীতে দেখাইমু। আর দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আর আমি শেখ জুয়েল আহমদ এই মুহূর্তে সিলেট বন্দর থাকি বিদায় নিলাম। আর সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।